도내기 샘. 글 그림 최성자. 은결이는 예쁜 동생 송이와 함께 구석뜸에 살아요. 오빠, 엊그제부터 배가 꾸룩꾸룩 아파. 조금만 기다려. 약방에 가서 얼른 약을 구해올게. 송이의 말에 은결이는 감나물골 약방을 찾아갔어요. 할아버지, 내 동생 송이가 아파요. 배가 꾸룩꾸룩 아프대요. 요 노르스름한 것은 감초, 요 허연 것은 작약 말린 것이여. 배 아픈데 최공께 잘 다려서 먹이도록 겨봐. 은결이는 강영감의 말을 듣고 기뻐서 약방을 나섰어요. 며칠 동안 정성 들여 달인 약을 꿀떡꿀떡 마셔도 송이의 배앓이는 낫지 않았어요. 은결이는 다시 약방으로 달려갔어요. 강영감이 고개를 갸우뚱하더니 빨간 맨드라미를 내밀었어요. 이것을 푹 고아 먹이면 배앓이쯤은 굳드너지. 이번에는 꼭 나을 것이여. 은결이는 또 부지런히 약을 다려 송이에게 먹였어요. 오빠, 나도 하늘에 있는 엄마처럼 반짝반짝 별이 되는 거야? 맨드라미 달인모를 먹었더니 자꾸 엄마가 보여. 엄마가 너 빨리 나으라고 꿈에 오신 거야. 꽃처럼 어여쁜 송이의 얼굴에 식은땀이 줄줄 흘렀어요. 은결이의 마음이 점점 어두워졌어요. 아무리 약을 먹어도 송이의 병이 낫지 않자 은결이는 울상을 지으며 한달음에 다시 약방을 찾았어요. 강영감도 속이 타는지 하늘만 멍하니 바라보았어요. 너 그 구석뜸에 도내기 샘이 있는디? 그 물이 예전에는 약으로 쓸 만큼 효과가 좋았단 게. 시방은 새 모이만큼도 샘이 솟지 않는다고 하더라만. 강영감의 말에 은결이는 도내기 샘을 향해 뛰고 또 뛰었어요. 뭐야, 정말로 샘이 바짝 말라있잖아. 기운이 쑥 빠진 은결이는 땅바닥에 털썩 주저앉았어요. 그때 갑자기 휘파람 소리가 났어요. 휘휘, 휘휘 소리와 함께 초록색 이무기가 나타났어요. 은결이는 나무 뒤에 숨어서 지켜봤어요. 이무기가 바짝 마른 도내기 샘을 들여다보고 씩 웃으며 반대쪽으로 갔어요. 큰 소나무와 덤불을 헤치자 커다란 돌뚜껑이 스르르 열렸어요. 저게 뭐야? 은결이는 깜짝 놀랐어요. 그곳에 맑은 샘물이 가득했거든요. 도내기 샘물을 다 빼돌려서 저기에 감췄구나. 은결이는 숨이 턱에 차올라도 계속 달렸어요. 할아버지! 에헤이, 숨이나 쉬고 말하려무나. 글쎄, 이무기가 샘물을 숨겨놓고 저 혼자서 쪽쪽 먹어치웠던 거예요. 제가 봤어요. 그래서 도내기 샘물이 바짝 말랐던 거예요.
강영감은 은결이의 말을 듣고 펄쩍 뛰었어요. 이런 괘씸한 이무기 같으니라고. 그놈을 무찌를 방법이 있긴 한디 네가 해볼티요? 예? 제가 할 수 있을까요? 강영감은 은결이를 향해 고개를 끄덕였어요. 은결이는 강영감이 알려준 대로 뒷산에서 뽕나무 가지 하나를 투두두 꺾었어요. 그 다음 들판에서 굵고 튼튼한 쑥대를 골라서 뽑았어요. 쑥대 끝을 뾰족하게 다듬어 날카로운 화살을 만들고 뽕나무 가지는 화롯불에 구부려 매끈한 활을 만들었어요. 이제 다 됐다. 은결이는 준비한 것을 가지고 도내기 샘으로 달려갔어요. 먼저 망초 말린 것을 소나무 둥치에 뿌리고 불을 붙였더니 강영감 말대로 우물 속에서 이모기가 나왔어요. 망초 연기 때문에 앞이 잘 보이지 않는지 이모기가 비틀거리며 기침을 해댔어요. 이때다! 은결이는 쑥대 화살을 뽕나무 활에 대고 힘껏 당겼어요. 화살이 순식간에 날아가 이모기의 꼬리를 맞췄어요. 이모기는 거친 숨소리를 뿜어냈어요. 소나무 주위를 빙글빙글 몇 번이나 돌더니 그대로 우물 속으로 쑥 사라졌어요. 그날 밤 구석댐에는 큰 비바람이 몰아쳤어요. 나무들은 쿵쿵 뿌리채 흔들리고 집들은 와르르 무너져 마을이 엉망진창이 되었어요. 다음 날 아침 도내기샘 근처에 사람들이 모여들었어요. 오메, 저 새까만 구렁이가 무엇이대? 징그럽구만. 꼬리 좀 보란 게 쑥대 화살을 맞았구만 그려. 피를 흘리고 있는 것을 본 게 많이 다쳤나벼. 은결이는 구렁이 꼬리에 박힌 쑥대 화살을 보았어요. 저건 구렁이가 아니라 이무기잖아. 은결이는 얼른 쑥대 화살을 뽑아서 다시 쏘려고 했어요. 그때 이무기가 눈물을 흘리며 은결이를 바라보았어요. 화살을 든 은결이의 손이 봄바람에 흩날리는 꽃잎처럼 마구 흔들렸어요. 사람이나 짐승이나 고통은 비슷하구나. 괴로워하는 이무기의 눈물을 보자 배가 아프다고 뒹굴며 울던 동생의 얼굴이 떠올랐어요. 그래, 너도 소중한 생명이지. 은결이는 아파서 괴로워하는 이무기를 치료해 주었어요. 이무기는 은결이의 눈치를 보더니 입을 달싹거렸어요. 나는 용이 되어서 하늘에 사는 부모님을 만나야 해. 하늘로 가는 날을 기다리며 버티려면 샘물이 필요했어. 그렇다고 샘물을 너 혼자 감춰두고 먹으면 어떡해. 그건 잘못했어. 하늘에 꼭 오르고 싶었거든. 상처는 계속 약을 바르면 점점 아물 거야. 고마워. 나도 너에게 뭔가를 해주고 싶어. 동생이 배앓이를 오래 했는데 도내기 샘물을 먹으면 낫는데. 이무기는 감춰둔 샘물을 열어주었어요. 은결이는 호리병 가득 샘물을 떠서 동생에게 먹였어요. 샘물을 마시자 송이는 금세 배앓이가 나았고
이무기도 은결이와 강영감 덕분에 하루가 다르게 건강해졌어요. 오빠, 이건 누룽지, 이건 감자, 이건 옥수수야. 이모기랑 나눠 먹으라고 챙겼어. 이따가 같이 먹자. 은결이는 송이가 싸준 보따리를 이무기에게 내밀었어요. 은결이가 잠시 한눈을 파는 사이에 배고픈 이무기는 허겁지겁 다 먹어버렸어요. 야, 또 너 혼자 다 먹었냐? 미안해. 너무 맛있어서. 도내기 샘물보다 이게 훨씬 더 맛난걸? 헤헤. 넌 진짜 못 말리는 이무기야. 그렇게 은결이와 송이와 이무기는 함께 사이좋게 지냈어요. 그러던 어느 날 드디어 이무기가 하늘로 올라갈 때가 되었어요. 자, 둘 다 내 등에 타봐. 무슨 소리야? 우린 하늘나라에 가기 싫어. 너희들에게 너무 고마워서 마을을 한 바퀴 돌아주고 싶어. 은결이와 송이는 이무기 등을 타고 높이 올랐어요. 우와, 우리 동네가 엄청 작아 보여. 오빠, 저기 도내기 샘이 있어. 이무기는 은결이, 송이와 작별 인사를 나누고 하늘로 올라가 용이 되었답니다.